여호와는 나의 목자이시니 내게 부족함이 없으리로다 그가 나를 푸른 초장으로 누이시며 실만한 물가으로 인도하시는 도다 내 영혼을 소생시키시며 자기 이름을 위하여 의의 길로 인도하시는 도다 내가 사망의 엄침한 골짜기를 다닐지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하십니다 주의 지팡이와 막대기가 나를 아니하시나이다 주께서 내 원수의 목전에서 내게 상을 베푸시고 기름으로 내 머리에 바르셨으니 내 잔이 넘치나이다 나의 평생에 선하심과 인자하심이 정령 나를 따르리니 내가 여호와의 집에 영원히 그하리로다 여호와는 나의 목자이시니 내게 부족함이 없으리로다 여호와는 나의 목자이시니 내게 부족함이 없으리로다 나로하여 금 푸런 초장에 눕게 하시며 잔잔한 물가로 잔잔한 물가로 잔잔한 물가로 인도하시도다 진실로 선앙과 그 인자하심이 고인자하심이 나의 해사하는 날까지 나를 따르리니 내가 내가 여호와 전에 영원토록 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 영 감사합니다.